హలో హాయ్ ప్రైజ్ ది లార్డ్. ఎలా ఉన్నారు మీరందరూ? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా బాగుండాలని కోరుకుంటున్నాను. సో మేము రీసెంట్గా హౌస్ అయితే షిఫ్ట్ అయ్యామని ప్రీవియస్ వీడియోస్లో అయితే చెప్పాను. మళ్ళీ ఒకసారి చెప్తున్నాను. సో ఆఫ్టర్ 9 years మేమైతే చిన్న హౌస్కి షిఫ్ట్ అయ్యాము. సో ఉన్న దాంట్లో అమ్మ వాళ్ళు పెట్టిన దాంట్లో, అత్తయ్య వాళ్ళు పెట్టిన దాంట్లో మేమైతే ఇలా ఆర్గనైజ్ చేసుకున్నాను చిన్న కిచెన్ని. సో ఎలా ఉన్నది ఏంటనేది మీరు నాకు కామెంట్ బాక్స్లో కామెంట్ చేయండి. సో ఇక మీదట కొంచెం కొంచెంగా వీడియోస్ అన్నీ షార్ట్స్ రూపంలో కానీ మ్యాక్సిమం షార్ట్స్ రూపంలోనే పెడతాను. సో లాంగ్ వీడియోస్ కొంచెం కష్టం, ఎందుకంటే నాకు పాప ఉంది. సో నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాము. అంటిల్ దెన్ బాయ్.